사도행전 9장에 드디어 사도 바울이 소개가 됩니다. 사도행전 모든 챕터가 다 중요하고 모든 사건이 다 중요하지만 특별한 의미가 있는 사도 바울의 회심 장면을 소개하는 바로 9장의 내용이에요. 여러분, 사울은 누구인가? 그는 2000년 기독교 역사에 가장 위대했던 하나님의 사람이죠. 신약 성경의 절반 정도를 썼고 많은 교회를 개척했고 정말 가장 탁월한 선교사, 가장 탁월한 목회자, 가장 탁월했던 신학자이기도 합니다. 이 사람은 AD 주 10년에서 15년 정도쯤에 길리기아 성읍 다소라는 곳에서 출생을 합니다. 오늘날 튀르키예 동쪽 끝에 있는 한 당시에도 50만 명 정도 되는 꽤 큰 도시였습니다. 아래쪽에 보면 다메섹이라는 도시도 여러분 위치를 기억하시면 좋을 것 같아요. 사울의 집안은 로마 시민이고 동시에 경건한 유대인이자 또 바리새인의 집안이었어요. 어려서부터 회당에서 공부했고 히브리어 율법서 예언서를 익혔어요. 아버지는 사울을 랍비로 만들기로 결심을 하고 어려서부터 조기 유학을 예루살렘으로 보내게 되죠. 그리고 예루살렘에 가서 당대 최고의 학자인 가말리엘의 문화에 들어가서 공부하게 됩니다. 가말리엘이라는 사람은 이스라엘 역사에 가장 위대했던 랍비 힐렐이라는 랍비의 친손자예요. 힐렐이라는 사람은 구전율법을 발전 체계화시킨 최고의 학자인데 사실 가말리엘도 자기 할아버지 못지않은 명성을 갖고 있었습니다. 그래서 그 당시 한 7명의 아주 유명한 랍비 중에서도 대표격이 되었고 그 중에서도 가장 탁월해서 랍비보다는 랍반이라는 호칭을 불리었어요. 이것은 뭐냐면 이를테면 국민 가수다, 국민 며느리다, 국민 여동생이다, 약간 그런 지칭이 있잖아요. 거의 그런 정도의 호칭을 받았던 당대 최고의 학자입니다. 그곳에서 공부를 할 수가 있었어요. 사울에게 있어서 그 유대교에 대한 자부심과 열정을 가지고 교회를 생각하고 기독교도들을 바라보니까 이것은 마음속에 굉장한 분노가 일으켜지는 거예요. 내버려둬서는 안 되겠다. 저 이단 사이비 이교도들을 어떻게든지 정말 해체를 해야 되겠다 해서 가장 선봉해서 그 역할들을 감당하기 위해 아까 잠깐 봤던 예루살렘에서 다메섹까지 약 240km나 떨어진 그곳에 가서 교회를 핍박하고 크리스찬들을 박해하려고 갑니다. 마치 IS 무장대원 단체가 교회를 파괴하고 기독교인들을 붙잡아 참수형시키는 마치 그런 정도의 독한 마음과 잘못된 열정을 가지고 나아가는 거죠. 사울은요, 스데반 순교 당시에 그냥 막연한 방관자가 아니었어요. 사람들이 그의 발 앞에 옷을 두었다라고 하는데 이것은 스데반의 그 참혹한 그 죽음에 책임질 주도적인 역할을 했었다는 거예요. 내가 책임질 테니까 니들이 알아서 없애버려, 이런 거죠. 광신적인 조직 활동을 확대했고 더욱더 매진합니다. 그래서 8장 3절에 보면 사울이 교회를 잔멸할세 각 집에 들어가 남녀를 끌어다가 옥에 넘기니라. 사울이 교회를 잔멸할세, 잔멸이라는 단어 루메이노마이라는 헬라어는요, 마치 멧돼지가 사정없이 포도밭을, 감자밭을 엉망진창으로 만들고 짓밟는 것을 묘사하는 단어예요. 그만큼 폭력적이고 잔인했다라는 거죠. 오죽하면 여자들까지도 마구 잡아들여 옥에 넣었겠습니까? 이런 열정과 노력을 기울여서 예루살렘에서의 핍박도 부족해서 다메섹까지 붙잡으러 가는 거예요. 다메섹이라고 하면 오늘날 시리아의 수도인 다마스커스의 히브리식 발음입니다. 스데반이 순교당하고 나서 흩어지잖아요. 예루살렘에 있는 성도들이 흩어지죠. 다메섹 쪽으로도 많이 가서 살고 또 신앙생활을 했거든요. 그 정보를 입수하고 대제사장에게 자진해서 공문까지 받아서, 오늘날 말하면 영장 첨부죠. 그것까지 받아서 아예 공식적으로 그곳까지 지금 가고 있는 참에 사울은 하늘에서 음성을 듣습니다. 예수님을 만나게 되는 거죠. 1절에서 5절까지를 다시 한 번만 읽어보겠습니다. 시작. 사울이 주의 제자들에 대하여 여전히 위협과 살기가 등등하여 대제사장에게 가서 다메섹 여러 회당에 가져갈 공문을 청하니 이는 만일 그 도를 따르는 사람을 만나면 남녀를 막론하고 결박하여 예루살렘으로 잡아오려 함이라. 사울이 길을 가다가 다메섹에 가까이 이르더니 호련히 하늘로부터 빛이 그를 둘러 비추는지라.
땅에 엎드러져 들음에 소리가 있어 이르시되 사울아 사울아 네가 어찌하여 나를 박해하느냐 하시거늘 대답하되 주여 누구시니까 이르시되 나는 네가 박해하는 예수라. 자, 사울은요 다른 전통적인 유대인 아이들처럼 어려서부터 유대교 교육을 철저하게 받았어요. 그를 깨우치기 시작할 때부터 5살, 6살 때부터 토라의 말씀을 배웠고 10살이 되었을 때는 미시나, 이것은 구전으로 전해오는 율법인데 모세율법의 버금가는 권위를 갖고 있는 책이에요. 10살 때부터는 그 공부를 했으며 15살이 되면서 탈무드를 읽고 그 내용대로 실천하는 삶을 살았습니다. 누구보다도 전통과 율법에 자부심을 갖고 있었고 누구보다도 하나님에 대해서 잘 알고 있었다고 자신은 만만했던 사울이지만 정작 하늘의 그 음성 앞에 그는 당황해합니다. 사울아 네가 어찌하여 나를 핍박하느냐. 도대체 이 음성의 주인공이 누구인가? 자신이 가진 모든 지식과 율법과 모든 정보를 가지고도 검색 결과가 나오지 않는 거예요. 도대체 이 음성의 주인이 누군가? 그래서 묻죠. 주여 당신이 누구십니까? Who are you, Lord? 누구입니까? 당신이 누구십니까? 그 목소리의 주인공이 누구인지를 몰라요. 난생 처음 들어본 소리였어요. 거기에 그는 꼬꾸라졌고 그만 눈이 멀어버립니다. 어찌할 바를 알지 못할 때 또다시 음성이 들려오죠. 6절입니다. 너는 일어나 시내로 들어가라. 네가 행할 것을 내게 이를 자가 있느니라. 네가 무엇을 행해야 될지를 이를 자가 있다. 누군가를 통해서 네가 그 다음 액션을 어떻게 취해야 되는지를 가르쳐 줄게, 이런 거예요. 무슨 007 작전도 아니고 만약에 필요한 것이 있다면, 사울이 해야 될 것이 있다면 거기서 직접 가르쳐 주시면 될 것 같은데 직접 가르쳐 주시를 않고 다른 사람을 통해서 알려주시겠다. 이유가 뭡니까? 얘기해봐야 못 알아들으니까. 말을 해봐야 이해를 할 수가 없으니까. 무엇보다도 이 말씀의 주인공이 누구신지를 사울은 지금 갈피를 못 잡고 있는 거예요. 이해할 능력도 없고 관계가 형성이 되지를 못한 거예요. 사울은 도대체 지금 목소리의 주인공이 누구신지를 모르고 있어요. 모르는데 어떻게 순종을 합니까? 여러분, 순종이라는 것은, 순종의 첫 단계는 말씀을 듣는 것에서 시작을 합니다. 말씀이 들려야 돼요. 이해가 되고 깨달아져야 됩니다. 거기서 움직이죠. 상대방에 대한 신뢰관계를 기반으로 해서 내가 순종할 수 있게 되는 거예요. 자, 당신이 누구십니까? 내가 무엇을 해야 합니까? 영적으로 어린아이가 된 것 같은 사울의 모습입니다. 누군가 뭔가를 가르쳐주고 알려주어야만 그 다음 스텝을 진행해 나갈 수 있는, 진도를 나갈 수 있는 그런 단계. 자, 이 장면에서 또 다른 사람이 등장을 하는데요. 그 사람은 아나니아라는 사람입니다. 사울이 2000년 기독교 역사에 가장 위대하고 유명한 사람이라면 아나니아는 여기에만 딱 한 번 나오는 거의 무명에 가까운 그런 사람이죠. 사울이 들어가게 될, 가려고 했던 다메섹에 거주했던 사람이에요. 그곳에서 이미 많은 사람들에게 칭찬과 존경을 받았던 그런 사람. 자, 사도행전 22장 12절 말씀, 우리말 성경인데요. 같이 한번 읽습니다. 시작. 그곳에 아나니아라는 사람이 살고 있었습니다. 그는 율법을 잘 지키는 경건한 사람으로 다메섹에 사는 모든 유대 사람들에게 깊은 존경을 받고, 자, 이 사람에게도 성령님께서 말씀을 하시는 거예요. 사울에게 찾아오신 성령 하나님, 예수님께서 아나니아에게도 뭐라고 말씀하시는가? 10절 11절 제가 읽습니다. 그때 다메섹에 아나니아라는 제자가 있더니 주께서 환상 중에 불러 이르시되 아나니아야 하시거늘 대답하되 주여 내가 여기 있나이다 하니 주께서 이르시되 일어나 직가라 하는 거리로 가서 유다의 집에서 다섯 사람 사울이라는 사람을 찾으라. 그가 기도하는 중이니라. 여러분, 성령님이 그에게 말씀하시죠. 아나니아야. 즉각적으로 반응을 합니다. 제가 여기 있습니다. 평상시에도 익숙했을 그런 장면이죠. 너는 일어나서 직가라 하는 곳으로 가라. 거기에 유다의 집에 가면 다섯 사람 사울이 있는데 그가 지금 기도하고 있어. 굉장히 구체적으로 말씀을 하고 계세요. 사울에게는 네가 해야 될 사람이 찾아오게 될 것이다. 만나게 될 것이다. 아나니아에게는 아주 구체적으로 뭔가를 말씀하고 계셔요. 여러분, 두 사람의 차이를 아시겠습니까? 똑같이 하늘의 소리를 들었는데, 똑같이 하나님의 음성을 들었는데 사울은 전혀 모르고 있습니다. 말씀의 주체이신 분이 누구인지도 몰랐어요.
어떤 내용이 펼쳐질지를 모르고 있어요. 반면에 아나니아는 알았어요. 그 소리의 주인공이 누구신지를 정확하게 알고 있어요. 인격적으로 주님을 만났고 따뜻한 신뢰관계를 평상시에도 가지고 있었다라는 겁니다. 사랑하는 성도 여러분, 우리는 살아가면서 수많은 소리를 듣습니다. 오늘 설교 제목이 어떤 소리를 들으십니까? 여러분, 일주일간 지나오시면서 어떤 소리를 들으셨어요? 주로 내가 많이 듣는 어떤 소리, 육성의 사람의 소리도 있지만 인터넷이나 여러 매체를 통해서 내 안에 정보가 들려오는 다양한 모습의 다양한 방법의 소리들도 있을 겁니다. 거기에 여러분이 어떻게 반응을 하시는가? 내가 주로 듣는 소리는 무엇인가? 이런 본문의 소리는 아주 특별한 소리죠. 하늘의 소리입니다. 나의 내면에서 들려지는 그런 소리일 수도 있죠. 하지만 아무 때나 들리는 소리는 아니에요. 여러분, 세상의 다양한 소리들, 주변에 시도 때도 없이 들려오는 소리들, 그 중에 꼭 필요한 소리들 있습니다. 운전하려고 딱 서면 안전벨트를 착용 안 하면 삑삑삑 소리가 나죠. 엘리베이터를 탔는데 사람이 많이 타면 탈까 말까 망설였는데 탔는데 삑 하면 민망한 모습으로 내릴 수도 있습니다. 방해가 되는 불쾌한 소리들도 있어요. 특별히 공공장소에서 주변에 사람들이 있는데도 불구하고 큰 소리로 전화를 하시는 분들이 계시죠. 버스 안에서나 KTX 안에서나 왜 이렇게 큰 소리로 전화를 하는지 모르겠어요. 주변에 사람들이 있잖아요. 제가 얼마 전에 링거를 가서 좀 맞았는데, 링거 맞으면서 좀 이렇게 잠도 좀 청하고 좀 쉬려고 했는데 다른 쪽 침대에서 누가 전화로 큰 소리로 대화를 하더라고요. 제가 다 들었어요. 뭐 시시콜콜이 안 들어도 될 얘기를 왜 그렇게 하는지. 간호사 오셔가지고 제가 뭐라고 좀 제지 좀 하라고 그랬더니 말도 안 듣는다고 그러더라고요. 완전 비매너죠. 장례식장에서 예배를 드리는데 굉장히 엄숙하고 경건하고 슬픈 시간 아닙니까? 중요한 시간 아닙니까? 근데 뒤쪽에서 청소를 하신다고 요란하게 막 소리를 내는 그런 경우들이 있어요. 얼마 전 선부 예배, 이 예배죠. 기억하십니까? 성찬식 때 사이렌이 울렸죠? 그죠? 사이렌이 왱 울렸죠. 누군가 잘못해서 화재 경보기를 울려서 성찬 예식을 집전을 하다가 제가 굉장히 당황을 했어요. 굉장히 당황했어요. 사실 제가 더 당황한 것은 여러분들의 아무런 미동도 안 하시고 가만히 계셨던 그 모습에 적지 않이 놀랐습니다. 어쩜 그렇게 믿음들이 좋으세요? 그냥 가만히 계시더라고요. 여러분, 이처럼 우리 주변에 수많은 소리들이 있어요. 꼭 필요한 소리도 있고 때로는 불쾌한 소리도 있습니다. 그런데 들려오는 하늘의 소리, 나의 내면에서 들려오는 성령님의 그런 음성, 이걸 어떻게 구분할 수 있는가? 이걸 어떻게 잘 들을 수 있는 방법, 비결은 뭔가? 여러분, 사람에게는 가청 음파라는 게 있습니다. 이게 뭔가? 여러분, 피아노의 건반이 몇 개인지 아십니까? 흰색, 검은색 합쳐서 88개, 88건이라고도 하죠. 88개의 건반이 있어요. 왜 88개일 뿐일까요? 100개면 안 되고 120개면 안 될까요? 네, 소용이 없는 거예요. 그 아래는 들리질 않아요. 너무 낮아서. 그 위도 들리지 않아요. 그 가청할 수 있는 그런 음파, 20Hz에서 20,000Hz 사이의 소리래요. 그래서 아주 고감도의 초음파 듣지 못하고 가장 저음의 소리를 듣지 못합니다. 박쥐들이 알아듣는 초음파의 소리, 우리에게 안 들려요. 들을 필요도 없겠죠. 지금 여러분, 지구가 움직이는 소리를 듣고 계십니까? 혹시 지금 움직이고 있어요. 지구가 듣고 계세요? 들리십니까? 병원 가시라고 그랬죠, 제가? 들리시면 그 소리가 들리면 병원 가셔야 돼요. 여러분, 이처럼 다양한 소리들이 있어요. 근데 그 중에 듣는 소리, 들어야 될 소리, 또는 못 듣는 소리, 그 중에 영적인 소리가 있습니다. 영적인 소리. 영적인 세계에서 성령님께서 말씀하시는데 내가 못 알아듣는다면 여러분, 얼마나 답답하겠습니까? 얼마나 안타깝겠습니까? 지금 주님께서 그런 답답함을 가지고 사울에게 아주 크고 거친 음성으로 말씀하시는 거예요. 사울아, 사울아, 네가 왜 나를 핍박하느냐? 예수님이 안타까워하십니다. 너의 인생이 왜 그렇게 잘못되었냐? 너 왜 이렇게 삐뚤어졌냐? 너 굉장히 괜찮은 친구인데 앞으로 참 귀한 일을 할 수 있을 것 같은데
너 왜 그렇게 잘못된 모습으로 지금 살아가고 있냐? 안타까우신 거예요. 그리고 교회를 향한 탄압, 성도들을 향한 핍박이 안타까우신 거예요. 근데 여러분, 여기서 굉장히 중요한 대목이 있습니다. 이 부분을 여러분 잘 기억하십시오. 뭐냐 하면, 우리는 가장 힘들고 어려울 때 기도를 하죠. 근데 그 기도가 응답이 잘 안 되거나 더디 이루어지면 속상해하고 힘들어합니다. 그리고 하나님께 불평하고 원망할 때가 있어요. 하나님, 제 기도 들어주시는 거 맞아요? 제가 계속해서 어떻게 기다려야 될까요? 응답해 주실 거 맞아요? 하나님, 이 고난과 어려움들 내가 계속해서 지금 버티고 견뎌야만 되나요? 하나님, 지금 기도하고 있는데 하나님 듣고 계셔요? 혹시 모르시는 것 아니에요? 아니면 아시는데 해결할 능력이 없으신 거 아니에요? 한 단계 더 나가면 뭘까요? 하나님 정말 계시는 거 맞아요? 살아계신 거 맞아요? 우린 굉장한 의심과 또 서운해한 감정을 가지고 질문을 해요. 하나님, 내 고통 모르시나 봐. 하나님 안 들으시나 봐. 내가 힘들고 어려울 때 하나님 뭘 하셨어? 도대체 예수님 내 고난을 알기나 하셔? 여러분, 오늘 본문을 잘 기억하십시오. 예수님은 알고 계십니다. 그리고요, 아파하세요. 말씀하시잖아요. 사울아, 사울아, 네가 왜 나를 핍박하느냐? 여러분, 흥미로운 사실은요, 사울은 예수님 핍박한 적 없어요. 교회를 핍박했고 성도들을 핍박했죠. 근데 교회가 힘들고 핍박을 당하고 성도들이 고통을 당하는 게 곧 예수님을 고통스럽게 한다라는 거예요. 예수님께서는요, 주님께서는 함께 아파하십니다. 우리의 고난을 알고 계시는 것이 아니라, 그 고통을 같이 느끼고 계셔요. 남 일로 보지 않으셔요. 네가 아프니 나도 아프다가 아니라 내가 아프다는 거예요. 내가, 사울아, 아프다, 아파. 너 왜 나를 핍박하냐? 너 왜 나를 괴롭히느냐? 여러분, 그래서 이 사실을 꼭 기억하십시오. 주님께서 나의 문제를 알고 계신다. 나의 고통을 느끼고 계신다. 함께 아파하신다. 그러니 반드시 해결해 주실 거다라는 거예요. 사랑하는 성도 여러분, 우리 주님께서 우리를 사랑하세요. 그리고 우리의 모든 아픔과 고통, 환난과 모든 부정적인 고난을 다 알고 계시고 반드시 해결해 주실 줄로 믿습니다. 아나니아는요, 사울을 찾아가 만납니다. 그리고 그에게 안수하여 눈을 뜨게 하고 세례를 주죠. 17절에서 19절 말씀 우리 큰 소리로 같이 읽습니다. 시작. 아나니아가 떠나 그 집에 들어가서 그에게 안수하여 이르되, 형제 사울아, 주 곧 네가 오는 길에서 나타나셨던 예수께서 나를 보내어 너로 다시 보게 하시고 성령으로 충만하게 하신다 하니, 즉시 사울의 눈에서 비늘 같은 것이 벗어져 다시 보게 된지라. 일어나 세례를 받고 음식을 먹음에 강건하여지니라. 자, 정오의 빛보다 더 밝은 빛 앞에 꼬꾸라졌던 사울입니다. 3일 동안 눈이 멀어 있었던 사울입니다. 근데 눈을 뜹니다. 안수하자 눈을 뜹니다. 그리고 눈에서 비늘 같은 것이 똑깍 떨어졌다고 얘기를 해요. 마치 컨택트 렌즈가 벗겨진 것처럼 뭔가가 떨어진 거예요. 그게 뭘까요? 비늘이라고 얘기했어요. 그 비늘은 평생 사울이 왜곡된 모습으로 잘못된 하나님에 대한 열정을 갖게 했던 그런 비늘입니다. 의심의 비늘이기도 하고요, 비판의 비늘이기도 하고요, 교만의 비늘, 착각과 위선과 자기의로 응축된 그런 비늘이 그의 눈에서 벗겨지면서 그는 영적인 시력을 회복합니다. 육체적인 시력을 회복할 뿐만 아니라 영적인 시력을 회복합니다. 눈을 뜨고 주님을 만나게 됩니다. 사랑하는 성도 여러분, 혹시 여러분 눈 안에 갇혀져 있는 특별한 비늘이 있습니까? 우리 안에 닫힌 눈이 있습니까? 삐뚤어진 막힌 시선이 혹시 있습니까? 영적으로, 육체적으로 회복해야 될 시력이 있습니까? 여러분, 오늘 말씀을 통해서 선포합니다. 여러분, 사울의 눈을 열어주셨던 성령 하나님께서 우리의 눈에 안수하여 주셔서 모든 부정한 비늘들이 벗겨지며 새로운 시력을 회복하며 눈을 번쩍 뜨는 역사가 있게 되기를 주님의 이름으로 축원합니다. 소경 바디메오의 눈을 번쩍 뜨게 해주셨던 예수님의 치유와 회복의 역사가 있게 되기를 주님의 이름으로 축원합니다. 사울은요, 직가라는 곳에서 자신의 어떤 존재이고 사명이 무엇인지를 깨닫습니다. 평생을 삐뚤어진 길로 걸어갔던 사울이에요. 굽은 길로만 걸어왔던 사울입니다. 그런 사울이
직가, 스트레이트 스트리트, 똑바로 펼쳐진 길, 약 12m, 15m 정도 넓은 신장로와 같은 그 넓은 길에서 그가 인생의 올바른 길을 걸어가게 되었다라는 거예요. 여러분, 이것이 얼마나 멋진 하나님의 섭리요 아이러니한 역사입니까? 예, 맞습니다. 하나님은 눈에 보이지 않으시지만 분명히 살아 역사하시는 하나님이신 줄 믿습니다. 그리고 우리의 모든 삶의 구석구석에 다 개입하시고 관심을 가지시고 우리의 삶을 가장 선한 길로 인도해 주셔요. 거기에 가장 중요한 방법이 바로 하나님 말씀이에요. 성경 말씀, 하나님 말씀을 통해서 알려주십니다. 강단에 선포되는 이 말씀을 통해서, 여러분 큐티하시는 묵상의 말씀을 통해서, 아니면 어딘가에 적어놓은 성경 구절 그 말씀을 통해서 하나님께서 여러분에게 계속해서 말을 걸어오시는 거예요. 제가 아는 어떤 권사님 어떻게 예수님 믿게 됐어요? 모태신앙이세요? 누가 인도하셨어요? 그랬더니 아무도 인도한 적이 없대. 그럼 어떻게 믿게 되셨어요? 학창시절에 버스 정류장에서 버스를 기다리는데, 그 당시에는 정류장에 거기 이렇게 뭐 천막 같은 거에다가 놓고 동네에서 교회에서 이렇게 좀 후원한 성경 글귀 같은 것들이 쓰여져 있었어요. 주 예수를 믿으라, 그리하면 너와 내 집이 구원을 얻으리라. 앉아있는데 그 말씀이 계속해서 눈에 들어오고 마음에 꽂혀서 자기가 교회를 가야 되겠다 생각을 해서, 아무도 인도한 사람이 없는데 그렇게 해서 교회에 다니기 시작했다라는 거예요. 유명한 요식업계 사장님 한 분이 그런 이야기를 했어요. 제가 언젠가 말씀을 드린 것 같기도 한데, 사업이 망해서 쫄딱 망해서 자살을 결심하고 마지막 예배를 드리자라고 했는데, 그날따라 목사님께서 절대로 자살하시면 안 됩니다 하면서 자기를 향해서 말씀을 하시더라는 거예요. 깜짝 놀라서, 그래, 다시 한번 용기를 내보자. 다시 회사를 멋지게 시작하셨다는 거예요. 여러분도 마찬가지입니다. 여러분 절대로 포기하시면 안 돼요. 절망할 수 있습니다. 낙심할 수 있습니다. 하지만 스스로 포기하시거나 잘못된 선택을 하시면 안 되는 거예요. 여러분, 그건 속는 겁니다. 자살을 하면 모든 것이 끝나는가? 해결이 되는가? 그렇지 않아요. 절대로 그렇지 않습니다. 그래서 속는 거예요. 그게 끝입니까? 아니에요. 더 엄청난 고통이 주변 사람들과 본인에게도 같이 연결이 되는 거예요. 여러분, 사단은 끊임없이 속삭입니다. 사단의 소리, 귀신의 소리, 마귀의 소리, 여러분 귀를 기울이지 마십시오. 오히려 생명의 소리, 하나님 말씀, 진리의 말씀에 여러분 귀를 기울이시기를 바랍니다. 하나님 말씀하시는 하나님, 생명과 진리로 또 자유와 기쁨으로 회복과 용서의 말씀을 통해서 우리에게 말씀하시잖아요. 사랑하는 아들아, 사랑하는 딸아, 내가 너를 많이 많이 사랑한다. 하나님께서 우리에게 힘과 용기를 북돋아 주시잖아요. 두려워하지 말아라. 아무것도 염려하지 말아라. 내가 너와 함께 할게. 수고하고 무거운 짐진 자들아 다 내게로 오라. 말씀하시잖아요. 네가 네 능력으로 해결할 수 없다면 나에게 와라. 그럼 내가 다른 사람 붙여주든지 다른 방법을 통해서라도 내가 너를 살려줄게. 그 자리에서 일으켜줄게. 말씀하셔요. 여러분, 지금도 수많은 소리들이 우리 위로 떠다닙니다. 수많은 전파들이 떠다니는 거예요. 그리고 특별히 하늘의 소리가 들리는 거예요. 나를 향하신, 우리를 향하신 하나님의 소리가 들리는 거예요. 하나님의 음성이 들리는 거예요. 여러분 들으실 수 있어요? 듣고 계십니까? 우린 기도해야 됩니다. 소망해야 됩니다. 주님, 나의 청력을 회복시켜 주시옵소서. 나에게 들려주시는 주님의 음성을 들을 수 있는 청력을 허락하여 주시옵소서. 한번 따라해 볼까요? 주여, 주여, 청력을 회복시켜 주옵소서. 여러분, 영적인 청력을 회복하시기를 바랍니다. 어떻게 하면 영적인 청력을 회복할 수 있을까요? 첫 번째, 채널을 고정하십시오. 영적 채널을 맞추십시오. 아무리 고급 좋은 그런 음악이 흘러나와도 채널이 안 맞으면 소용이 없어요. 운전을 하다 보면 라디오 주파수가 지역을 넘어서면 잘 안 들리죠. 안 잡히죠. 어떻게 해야 됩니까? 지역 채널에 다시 세팅을 해야 되는 거예요. 튜닝을 해야 되는 거예요. 그래서 할 수 있는 영적인 채널을 고정하셔야 돼요. 할 수 있는 하나님 말씀 앞에 나아가셔야 돼요. 어떤 방법인지 하나님 말씀을 더 많이 여러분들이 접하셔야 돼요. 예배 자리 놓치지 마시고
그 말씀 앞에 계속해서 나아가십시오. 그 영적 채널을 내가 맞추는 거예요. 두 번째, 주변의 소음을 줄이십시오. 뭐냐 하면 채널을 맞추긴 했는데 다른 잡다한 소리가 같이 들려요. 분명히 채널을 맞췄는데 다른 소리, 그럴 때 있죠. 전화에 잠깐만 조용히 좀 해봐, 지금 안 들리잖아. 그런 거예요. 다른 소리들이 동시에 들어올 때가 있다는 거예요. 다른 여러 가지 잡다한 소리, 세상의 소리, 내 안의 내면의 소리, 상처와 아픔과 여러 가지 그런 감정적인 그런 모습의 소리들, 그런 소리들을 여러분 소거하셔야 돼요. 음소거, 주변 소음을 제거하셔야 됩니다. 그리고 세 번째, 말씀대로 순종하십시오. 들리는 대로, 깨달아진 대로 순종하는 거예요. 그 소리에 민감하게 반응하는 거예요. 작고 사소해 보여도 괜찮습니다. 그것이 분명히 주님께서 나를 향하신 뜻이라면, 내가 하기를 원하시는 것이라면 거기서부터 실행해 보십시오. 그러면서 주님께서 내가 원하는 대로 살면서 주님의 도움을, 힘을 끌어당기는 게 아니라 주님께서 디자인한 그 길로 내가 걸어갈 수 있는 하나님께서 이끌어주시는 삶이 되는 거예요. 그렇기 때문에 더 늦기 전에 이 경청할 수 있는 방법, 청취할 수 있는 그런 방법, 비결, 그래서 하나님의 음성을 듣고 순종할 수 있는 그런 삶을 살아가셔야 돼요. 더 늦기 전에. 어르신들도 마찬가지입니다. 이 자리에 있는 청년들, 대학생들 마찬가지입니다. 여러분, 더 늦기 전에, 내 인생에 굉장히 중요한 결정을 하기 전에, 굉장히 중요한 결정을 이미 해버려서 더 이상 번복할 수 없기 전에 하나님의 음성을 잘 듣고 하나님께서 이끌어주시는 대로 살아갈 수 있다면 얼마나 좋겠어요. 여러분, 한 주 동안도 하나님께서 다양한 모습으로 우리에게 말을 걸어오십니다. 여러 가지 모습의 말씀을 전하실 거예요. 그 중에 생명의 소리가 있어요. 소망의 소리가 있어요. 진리의 소리가 있어요. 위로의 소리가 있어요. 힘들지, 어렵지, 괜찮아, 힘내, 조금만 더 참아. 때로는 질책과 때로는 경고의 소리가 있어요. 너 그 길로 가지 말라고 했잖아. 너 다시 반복하지 말라고 했잖아. 그 결과가 어떻게 될지 너도 알잖아. 주님께서 말씀하신 질책과 사랑의 경고의 소리가 있어요. 여러분, 어떤 소리를 들으시겠습니까? 여러분, 하늘의 소리를 들으시고 나에게 향하신 주님의 음성, 성령님의 음성을 들으시며 그 음성대로 순종하며 살아가시기를 주님의 이름으로 축복합니다. 여러분, 그렇게 반응하면서 살아갈 때 주님께서 나의 인생을 가장 하나님이 기뻐하시는 모습으로 만들어 가실 거예요. 내가 계획하고 내가 생각하고 내가 마음대로 하고 싶은 것들이 있지만 다 거기에서 거기입니다. 내가 누군가의 도움을 받아서 뭔가 할 것 같지만 사실 같이 몰라요. 내일 일을 몰라요. 이것이 올바르게 가는 길인지 아닌지 몰라요. 그래서 더더욱 주님 앞에 아뢰시고 주님의 음성을 듣고 주님의 뜻을 따라서 순종해 갈 때 하나님께서 앞으로 남은 평생 가장 아름답고 멋진 인생으로 우리의 삶을 이끌어 주실 줄 믿고요. 그리고 상담교회 사도행전의 꿈을 이루어드리는 하나님의 귀하고 아름답게 쓰임받는 그런 교회가 될 줄로 믿습니다. 여러분, 한 주 동안 또한 올 한 달 동안 말씀 따라 순종하며 승리하시기를 주님의 이름으로 축복합니다. 기도하겠습니다. 참 좋으신 하나님, 하나님의 음성 앞에 우리가 순종하며 나아가기를 원합니다. 그런데 하나님의 음성이 들리지 않을 때가 많습니다. 주님, 우리의 영적 청력을 회복시켜 주시옵소서. 하나님, 참으로 영적인 채널을 항상 고정하며 주변의 소음을 제거하며 주신 대로 순종하며 살게 하여 주시옵소서. 무엇보다도 하나님의 말씀에 관심을 갖고 말씀하신 주체가 되시는 성령 하나님을 사랑하며 경배하며 평생 주님과 동행하며 살아가는 하나님의 거룩한 백성들 다 되게 도와주시옵소서. 한 주간 흩어진 모든 삶의 여정 속에서 수많은 소리들이 들려올 터인데 하나님, 주님께서 주시는 생명과 소망의 소리, 진리와 권명과 위로의 소리, 하나님께서 주시는 비전의 소리에 귀담아 듣고 순종하며 살아갈 수 있게 도와주시옵소서. 존귀하신 예수님의 이름으로 기도합나이다. 아멘.